바로 가져와 볼게요. 먹을 거. 잠시만요. 에이 씨바 2,000원이네 2,000원이네 일어나 출근해야지 출근해서 나한테 돈 내야지 일어나 출근해야지 출근해서 나한테 돈 내야지 일어나 출근해야지 죄송한데 출근해서 나한테 돈 내야지 혹시 미치셨습니까? 일어나 출근해야지 출근해서 나한테 돈 내야지 일어나 출근해야지 죄송한데 스킵 좀 할게요. 이거 진짜 그 맞는 사람 죄송한데 알람으로 쓰고 싶다고요? 아니 크크크크크크크크크크크크 내일 아침에 알람으로 써보고 효과 있는지 썰 푼다. 라이브로 한번 해드림. 일어나 출근해야지 출근해서 나한테 돈 내야지 저거 저희 카페 가면 누가 만들어놨더라고요. 네. 개똑 같다고? 당연하죠. 제가 한 말이니까. 아, 개웃기네. 자, 일단 누텔라